พร้อม ยกเข้า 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 ส่งลงเป็นครั้งสุดท้าย มาเจอญาติพี่น้อง มาเจอญาติบ่ฮู้จักกัน จักไผเป็นไผฮอดบ่ฮู้จักกันพี่น้องเอ้ย เจอญาติเดียวพี่น้องเอ้ย สายเลือดเดียวกัน แต่มันหากบ่ได้เจอกันแล้วมันละบ่ลงกันพี่น้องเอ้ย มันละบ่ฮู้จักกันไปเลย ช่วงนี้หลวงพ่อกำลังขึ้นมาเทศน์ ใกล้จะถึงเวลาเข้าป่าไปป่าแล้วพี่น้องเอ้ย ใกล้จะถึงเวลาแล้ว พระครูกำลังเทศน์อยู่พี่น้องเอ้ย อีกจักหน่อยก็สิได้เคลื่อนศพ แขกญาติพี่น้องกำลังนั่งรอเพื่อรอการเคลื่อนศพออกจากเฮือน ญาติพี่น้องทางพุ้น ทางพุ้นไกลๆ พุ้น ทางพุ้น มีหลายคนอยู่ดอกพี่น้องเอ้ย แต่อากาศอยากร้อนนะพี่น้องเอ้ย บัดนี้กำลังเตรียมตัว มาเก็บน้ำพี่น้อง มาเอาน้ำเมือไว้ถ้าให้แขกกิน เผื่อขาดเผื่อเขิน โอ้ย เท่าไหร่เฮ้ยฮะ 1,250 1,250 โอเค เสี่ยเป็นคนจ่าย โอเค เทศน์แล้วเรียบร้อย ก็เริ่มเลยพี่น้องเอ้ย แล้วหลวงพ่อสิแล่นบ่เดี๋ยวนี้ หลวงพ่อสิแล่น ตั้งใจหลวงพ่อ เอาเริ่มขนของ เริ่มขนของ เตรียมตัวขึ้นรถ แย่งกันพี่น้องเอ้ย เบิ่งกันซอยกัน ช่วยกันไปก่อน ช่วยกันไปก่อน เดินไปทางหน้าบ่ กำลังเอาเฮือนเพิ่นไปขึ้นรถพี่น้องนะ กำลังเอาเฮือนไปขึ้นรถ นี่แหละครับผม อีสานบ้านเฮา มีการมีงานกับพากันซอยกันคนละนิดคนละหน่อย ร่วมแรงร่วมใจช่วยกันพี่น้องเอ้ย อ่ะ บัดนี้ก็ได้ย่อศพเพิ่นเคลื่อนไปแล้วพี่น้องเอ้ย ย่อศพเคลื่อนขึ้นรถ คนละนิดคนละหน่อยซอยกันร่วมแรงร่วมใจพี่น้องเอ้ย ยกเลยยก พ่อเอาไว้ อันนี้ก็ประกอบเฮือนเพิ่น บ่ เอาไว้รถนี้ เอาไว้ตรงนี้ เพิ่นเอาไปไว้รถพุ้นนะ แล้วเอามาคืน ลูกหลาน ญาติพี่น้อง ซอยกันคนละนิดคนละหน่อย ญาติพี่น้อง บ้านใกล้เรือนเคียง มาไว้อาลัยแล้วก็มาไปถิ่มศพเพิ่นเป็นครั้งสุดท้ายเนาะพี่น้องเนาะ ไปส่งทางเพิ่น ประกอบบ้านเรียบร้อย ประกอบเฮือนเพิ่นเรียบร้อย คนที่ไปก่อนก็มีพี่น้อง คนที่จะไปก่อนก็มี ทางนี้ก็แขก ถ้าไปป่านำกัน กำลังเคลื่อนขบวนศพไปส่งลุงเป็นครั้งสุดท้าย นี่แหละครับผม อีสานบ้านเฮา ร่วมแรงร่วมใจซอยกัน เริ่มเดินขบวนไปส่งลุงเป็นครั้งสุดท้าย วันนี้งานขาวดำ เก็บบรรยากาศไว้ให้พี่ให้น้องได้เบิ่ง ลูกหลานได้เบิ่งว่าปู่ย่าตายายเฮาเป็นแนวใด บรรยากาศคนอีสานเฮา ร่วมแรงร่วมใจ บ้านพี่เมืองน้อง บ้านใกล้เรือนเคียง ก็พากันมาถิ่มศพถิ่มหยังเป็นครั้งสุดท้ายเนาะพี่น้องเนาะ ไปส่งลุง ไปส่งตา ส่ง ญาติพี่น้องบ้านใกล้เรือนเคียง ไปส่งตา ไปเจอกันที่ป่า เจอกันที่ป่า ว้าว ยกเขาให้ลาวเลยพี่น้อง ป่าก่อนพี่น้องเอ้ย มีรถดับเพลิงถ้าเตรียมไว้ ถ้าดับฟืนดับไฟ เพราะถ้าเกิดไฟมันแฮงเนาะพี่น้องเนาะ มีญาติพี่น้องมารอถ่าอยู่ที่ศาลา เพื่อมาส่งคุณลุงเป็นครั้งสุดท้ายเนาะ ที่นี่คือป่าบ้านกรุงศรี สกลนครเด้อ รถดับเพลิงเตรียมพร้อม เอา ทุกคนต้องได้มาบ่องนี้ครั้งสุดท้ายเนาะพี่น้องเนาะ หลวงพ่อมาถ่า หลวงพ่อมาถ่า บรรยากาศพิธีถิ่มศพของชาวอีสานเฮา ร่วมแรงร่วมใจ คนละนิดคนละหน่อย เก็บบรรยากาศไว้ให้ลูกให้หลานที่เกิดนำหลังเกิดบ่ทันได้เบิ่ง คนหลายอยู่นะพี่น้องเอ้ย คนหลายอยู่ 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 ผู้เสิร์ฟน้ำก็เสิร์ฟพี่น้อง ช่วงนี้มันกำลังฮ้อน หากินน้ำตา กินน้ำ กินน้ำ เฮาบ่มีโดรนบินคือเพิ่นพี่น้อง เฮาก็ต้องได้ย่างเอาพี่น้องเอ้ย ในที่สุดกะขบวนศพของลุงเพิ่นกะมาถึงป่าแล้วพี่น้อง ตัง คันธายตนัง รสายตนัง โผฏฐัพพายตนัง มโนธาตุยานัง สัมปยุตตกานัญจะ ธัมมานัง อธิ อวิฆตปัจจเยนะปัจจโย ยังรูปังนิทัสสะมโน ตานัง อธิฆตปัจจเย รอบเมรุก่อนพี่น้อง สามรอบ แล้วจั่งได้ย่อศพขึ้นเมรุ ยตนัง คันธายตนัง รสายตนัง ธาตุยาตัง สัมปยุตตานัญจะธัมมานัง อวิฆตปัจจเยนะปัจจโย ยังรู พากันยกเฮือนยกซานส่งลุงขึ้นเมรุ แล้วก็ทำพิธีตามพระพุทธศาสนาเนาะ ซุมนี้ก็เอารอ ทีนี้ยกโลงศพขึ้น ทดสอบ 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 เทส หนึ่ง สอง สาม สี่ ทดสอบ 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 เทส หนึ่ง สอง สาม สี่ ทดสอบ เตรียม เอาเครื่องขึ้นบาดนี้ ทางใกล้ทางไกลเพิ่นมานั่งรอทำพิธีฟังเทศน์ส่งผู้ล่วงลับขึ้นสวรรค์ โอ้ โอ้ ยายนี่ขี้ มาในงานวินาทีสุดท้ายตัวยายนี่ โอ้โห แถวบ้านใดวะ มาในงานวินาทีสุดท้าย โอ้ โพดโพด พี่น้องนางเอกข่อย โอ้โห โพดพี่น้อง เพิ่นขี่จักรยานมาพี่น้อง อันนี้หน้าร้อนเพิ่นกะมีน้ำเสิร์ฟเด้อพี่น้องเด้อ น้ำเสิร์ฟ ไผหิวน้ำกะเสิร์ฟมากินได้ บริการฟรีเด้อพี่น้องเด้อนี่ บักเสี่ยง บักเสี่ยงตายแล้วเขาอะ บักเสี่ยง บักเสี่ยงยังบ่ได้ตายแม่นบ่ เออ จริงมันตาย ยังบ่ได้ตาย เขาซ่าเขาลือขนาดเบิดทั่วประเทศ มันตัวจริงมันเห็นนะ มันจะปล่อยไป เออ บักเสี่ยงยังบ่ตายเด้อเพิ่นเว้า ถ้าบ่มาก็ขอตัวแทนเนาะครับ นางสาวณัฐวรรณ อิ่มบุญสู่ คุณลุงเอกสมศรีนะครับ อดีตผู้ใหญ่บ้านกรุงศรีหมู่ที่ 1 นะครับ ลูกใส่ภาพไปเป็นอนุสรณ์ หรือว่าให้ลูกให้หลานเบิ่งนะครับ ภายข้างหน้านะครับ เพื่อเป็นในการอาบานขึ้นมาบัด ถ่ายรูปเป็นครั้งสุดท้ายกับปู่กับย่ากับตากับยาย ลูกสาวลูกหลาน อ่ะ แล้วทั่วบริบูรณ์แล้วบ่ลูกหลานได้ปานไหน กำลังพากันเตรียมสิ่งเตรียมของ เอาเครื่องของลงมา เพื่อจะได้เอาคุณลุงเข้าเมรุ นะครับ ก็จะเรียกไว้ อันนี้ลูกหลาน ครับ หยิบจับช่วยกัน เพิ่นเอาตัวหนึ่ง เพิ่นจับตัวหนึ่ง เพิ่นหยิบตัวนี้ มันก็แล้วนะครับ ขอขอบคุณขอบคุณนะครับ เอา บาดนี้นะ หันหัวหันหางแล้วบัดนี้ สิได้เอาคุณลุงเข้าในแล้วบาดนี้ ส่งคุณลุงเป็นครั้งสุดท้าย สิได้ขาคือบ่ตั้ง บ่คือสิยกออกมาแล้วล้อกันนะขาพี่ ตอนนี้ลูกหลานกำลังขึ้นไปฮดน้ำบักพร้าวให้ตา อันตัวนี้ข้างนอกนี่เอามาเผาข้างนอกพี่น้องเอ้ย เพราะเอาเข้าในเมรุบ่ได้ เครื่องมันหลาย เสียเงินอีกแล้ว ขอบคุณ